เออ นี่ก็กินก่อนดิ เนาะ กินเป็นหย่อมเป็นหย่อม เจอเห็ดทุกคน มันเห็ดอิหยังบุ โอ้ หมากมีนำทุกคน หมากมีป่านะทุกคน ออกอันนั้นเบิดแล้ว เข้าไปเลย คนมันก็เนาะ เขียวว่านั่น คนเงียบบ่ได้ เออ มีดไปใส่แล้ว มีดมาขูด ซ้ำบ่สวยสิวะ วางแรงอยู่ตัวไปได้ เรามันไม่ได้นี่ บ่ได้ มึงบ่ได้มาว่ากุ้ง ลาบกระฮอกแซ่บ แกงกระฮอก มา มากินข้าวนำกันเด้อ พอได้กินเนาะ นี่สบายดีตอนเช้าทุกคน จี้อันนี้ให้ไว้ใส่ปุ่น ไปตู้ ฝนตกคือเก่า ไว้ใส่ปุ่นเนาะ ไปลัดเสาบ่ได้ นั่นแหละวะ ปลูกซะตุน ตีเกียร์เนี่ยลงมาดูติ ดีได้มีตัวกบให้กิน อาหารเช้า เตียวอยู่ห้วยเมื่อคืนนี้ อีออบเนาะ เขาเอิ้นตัวกบว่ะ กบฮอนว่ะ โอ้ กบฮอน กบฮอน กบมื่นมันก็เมือก กบฮอนเนาะ ดำ คือหันขี้เกียงเลยแหละ ตัวใหญ่นี่เด้อ กะนี่แหละอันเฮาเว้าหั่น อันเฮาว่าตัวใหญ่ๆ หัวใหญ่ๆ นี่ โอ้โห กบฮอนก็มี กบมื่นก็มี นี่กบฮอนตัวเด้งๆ แกงเนาะ แกงเผ็ด โอ้ เบิ่งค่อยจับเลยหลุดออกหั่น ทำง่ายกบมื่น กบมันใหญ่เว้ย มันอยู่ กินข้าวแล้วก็ไป ก็ไปหลุดว่าเตะ หาเบียร์อีก เตะใส่กับเสื้อเปียกมาเมื่อวานเนี่ย เสื้อเปียกมาถืออะ คืนนี้นอนก็ฝนย่อย ฝนตก นอนเกือบบ่ได้ ผ่านแพแล้วแม่น เปียกเลย มันก็เลยเอาหาในปุ๊บแหละ ฝนย่อยสิเปียก เปียกหมดเลยผ่านแพ 2-3 โมงเขาย่างฮอดบ่คุณ ฮะ พุด ป่นกบ แกงกบ แจ่วซีฟู้ด ปาดเถอะ ผ่านบุญ มึงบ่พริกเลย ตุ๋ย มากินข้าวนำกันทุกคน แจ่วก่อน โอ้ เขาเด็ดนะตี้อันนี้กูเบิ่งนี่ เอานาเธอทางเทิงยันมันเขาเย็นเด้อ สดแกง เย็น ก้อนนี่แข็ง สองสามก้อนเจ้าของบีใส่อะ บ่มไปสุกแท้ บ่สุกข้าว บ่ไม่เขาเย็นเขาอันนั้นแหละ แล้วมันจะอุ่นเอา ข้าวน้ำ โฮโฮ มันจะไม่จะอุ่นมา เป็นน้ำมันนั่นติ ข้าวแข็งติบ่ มันจะตุลังข้าวแข็งแล้ว ข้าวมันยักแข็งแล้วมา แม่น หุงแล้วบ่ฮู้นะครับ หุงไว้ เข้าเมืองไปเอาใครคนนี้ เบิ่งนี่ แซ่บอยู่ อาหารบุญ มึงกองเด้อแม่ แซ่บแล้ว ยกโป้เลย อาหารหลัก อาหารสำรองเนาะเนี่ย มันกระดูกโซมออกเลย กล่องไว้ ต้ม ต้มอีกวันหนึ่ง คนนี้กิน โอ้ ร้อนๆ กล่องไว้ เดี๋ยวนี้เกาะแลน ฝนตกในนี้ห้วย ปลาแดกกับชิเบิดก็กลัวเฮ็ดแจ่วกับห้วย มันเดียวมันก็หัน ใบจะมี เย็น ปั่นก็บ่ได้เว้ย มีแฮง บ่ค่อยออกหลาย เบิ่งดูตอนอาหาร กูเอาปืนไปนะเมื่อวาน ไอ้เอาปืนไปนะเมื่อวานนี้ สู่มีแนวเดียวพี่เฮ้ย มึงเรื่องมึงเนี่ยกูตบเลยหน้าผากกูเลยเมื่อวานเนี่ย เห็นแต่ตัวเดียว จะได้ จะได้ โอ้ยเอ้ย ไก่หนึ่ง มันมาตัวเดียวอะ ตัวเดียวอยู่แล้ว หมูลืมตัวไหนตัวเดียว อ้าว กูเห็นด้วยไก่น้อยบังป้าไม่น้อย ยำห้วยแล้ว ดักแซ่บๆ กูคิดว่ามันบักยันบ่ กูให้มึงไปก่อนกู แต่กูดำก้นมึงไปนะ เจ้าของเซ็ก ดอกโต้นำก้นมันไป นี่เจ็ด เจ็ด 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 มันอยู่ทางนั่นแหละ มันมีทางตัวหนึ่งอยู่ข้างหน้าหั่นน่ะ อ้าววะ ทางเก้าเขาลง ตัวหัวไม่ยังว่ามันมองยังบ่เว้น มันขาวเด้อเนาะ ทางเก้า ออกขาวๆ เหลืองบ่ถึงกับขาว แบบเห็นมาสองตัวเนาะ ทางนี้นะ ดำขาว โอ้ นี่มันมา นี่มันเว้น บัดนี้มาเห็นคัก มันบ่แม่นหางเป็นพวก คือหางหมาจอกนี่ โห เออ มันก็เป็นหางเป็นพวก บัดหัวมันมาเอากรรไกรถอดมีดบาด หลังจากกินข้าวอิ่มเนาะทุกคน ซอกเบี้ยใหม่ต่อ เขาลงไปลุ่มบนท่าละ ช่วงนี้ออกหากินบ่ทันได้ ฝนตกเนาะ ได้พากันไปซอกเบี้ยใหม่เลย คืนที่สามละคืนนี้ โอ้ย อันตรายอยู่เนาะ ทางก็มื่น ฝนตก ดูดู แพ้ ไปอยู่กองคนให้เราไหน แพ้ ฮะ ไป ซอกเบี้ย เพิ่นพรานตุ่น โอ้ เณรน้อยก็มานำเด้ เณรน้อยกับเจ้าอาวาส พรานบุญ เลาะไปสิเลยเนาะ บุญดอก ตืด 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 ไหนวะ ดังนี้ โอ้ นู่น พรานตุ่นเห็นอยู่นำ สงสัยมันเจิดลงหั่นเนี่ยหั่น ลุกขึ้นไปหมดเลย ลุกขึ้นไป เบียร์เราบ่เห็น มันแต่ตะขุดบง ออกบ้านพรานบุญแถวนั้น มันตกลงหั่นหั่นน่ะ อย่างเราสมมุติว่ามันเป็นแบบมันค่อยๆไปเอาลงมานะเนาะ นี่กูก็จะเหยียบ ไม่รอดนะ ยอมรับเลย เดี๋ยวเขาจัดให้มึงเองดอกนึง ดอกนี้ ดอกน้อยอะ เจ้านี่ก็มักมีเพิ่น เด็กเยี่ยมฮะ กินข้าวไปเรียบร้อยแล้วนี่ คุบไหม คุบ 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 มือออกมาได้หมดเลย ภาพมันยาวๆเลย โอ้ ผมเรียนตามดีเลย ลูกยาเขามาเมาเว้ย นี่ ลูกยาจะพานบุญอยู่แล้ว เท่ละ นี่เป็นหน้าผา จะเป็นหินหุ้มเนาะทุกคน มีขี้ น่าจะขี้ตัวเหยืองเนาะ เพราะว่าคันแม่นตัวฟานน่าจะมาบ่ได้เนาะ เป็นหินหุ้มหลาย นี่ก็กินก่อนดิ เนาะ กินเป็นหย่อมเป็นหย่อมไปเลย แต่ว่าอยากเก่าแล้วเนาะ ขี้มันคือขี้หลายแต่ว่ามันเที่ยวอยู่แถวนี้นี่ตอนนั้น เป็นหินหุ้มเนาะ ตัวเหยืองมันมาได้เนาะแถวนี้ แต่ว่าบ่ค่อยเห็นมันดอก เห็นแต่ขี้กับฮอยตีนแถวนี้ อยู่นี่ก็มีกองหนึ่ง ยังเห็นโตมันเด้เนาะ ไปนำนี่แล้วมันไป ซอกเบี้ยหากนมา เณรน้อย คือสิเมื่อยขนาด เณรน้อย เจ้าว่าให้กินตลอด ไปรอบนี้ได้หลายเติบ มันเคยให้กับไฟมา น่าจะประมาณเกือบฮอดโลพุ้นเด้นี่ นี่ตัวเมื่อวานเนาะ ตัวนั้นของเบื้องนี้เป็นขี้ยาที่ผมลืม เกือบโลนึงไงทุกคน ปิดฝาเลยเด้ทางนี้เนาะ ปิดอย่างนี้ ก็ไปเถอะ เอา เอามาที่กระไฟ อันนี้มันเห็ดหลินจือเนาะตัวนี้ พี่ดาวผมนี่มือเยอะ กูจับหน้าเขาเลยพี่น้อย บ่นะ เพิ่นว่าเขาสูบอยู่ มันก็ไป ตัวนี้ ไปลอยวะเนาะ ก็ได้หลายอยู่เนาะ เห็ดหลินจือ เต้นไปก่อนเลย อันนี้ยังคางอยู่ สิเอาให้เบิ่งเด้อ เต้นบ่เก่งซะเนาะ บางคนบ่เคยเห็นเนาะ นี่ก็ปั๊บจะเดียวเลย ไวเลยบางที อู้ จะพวกเวียดพวกจีน เป็นแบบนี้เนาะ เวียดก็ให้สูบ จะคนลาวอย่างนี้แหละ ดอกบ่ใหญ่ เห็ดผงมันมีปะ มีพอ เจอจำ เขาเหรอ ผมบอกว่าให้มันมีน้ำจริงๆ พอได้ พอได้ทุกคนเลย หลายคนมันจะเป็นพวกจำได้ อยู่หากินชีวิตชาวบ้านเนาะ แบบนี้แหละ เพราะฝานต้มเอา เห็นตัวเป็นติดอยู่ เฮาบ่รู้ นึ่งข้าว เฮาบ่มี กินข้าวสวยก่อน อยู่ไทยหัวหน้าหกโดน แต่จะอึด รุ่นใดก็มีเหมือน ยอดทูน เนาะ บางเขาไปบ้านเขาได้ไปเห็นมันจะมึงดับ เฮ็ดแจ่วกิน ไปนำไส้ เฮ็ดแจ่วเห็ดป่นยอดทูน สามสี่ตัว โอ้ย ลมกูเมียนแบบบอกแบบ เดี๋ยวผมหน่อยนึง ขึ้นลมยิง ดังไฟสอง ได้หลาย กอง บ่ยากหรอก คนไปต้มมันเอา มาอยู่นี่แหละ มากับเขาอีกอย่าง ตอนแลงใหญ่ทับอีก เม็ดเดียวคือกัน ไปทับที่สี่ ใช่ละ ครึ่งหนึ่งอึกตาย โอ้ มันก็ตาย เม็ดเดียว เพราะมันเข้านี้ นั่นแหละ โอ้ย ปืนเพิ่นราคาขนาดได้เม็ดเดียวก็ได้ เปียกฝนเบิดแต่ละคน มา ลองเม็ดเดียวมันถึกคาหน้ามันก็บ่ตาย มันถึกจุด อันนี้ผู้ใดสิยิงใด สำคัญมันก็ตาย โอ้ ผู้เดียววะ เอาพี่นก โอ้ เออ เอาลุกขึ้นดีๆ เอา 4,500 ตัวที่สุดเนี่ย ตัว 2,500 เอาให้อ้อมครับ ครับ บ่แม่นกูซื้อดอก เขาเจ้าเอาให้ โอ้ ใหม่ๆ หนูก็เอาไป กินข้าวสวย เออยอดทูน ป่น เออ จะป่นแหละ คือกันนั่นแหละ แจ่วซีฟู้ดคือเก่า เก่ง สับปะรดบางนัดเลยแม่ ถ่ายเอาเลยแม่ นัดป้า นัดป้า แกง ผ่านบุญได้ป้า มากินข้าวนำกันเด้อ ทะเลเห็ด ผ่านบุญใส่ให้ออกบางนัดสิ ทะเลสดขากบ โอ้ คือเก่า คือเก่า พี่น้องเอ้ย แซ่บคือเก่าแม่นบ่ ข้าวฮ้อนๆ เลย โอ้ คัก คัก กินฮ้อนเย็นสมาธิ แซ่บ คนอยู่บ้านกินข้าวยอมรับเลย ป่นยอดทูน ออกขมๆ หน่อยนึง เทิดแต่แม่นี่หัวข่านี่ คักอยู่บ่ เบิดได้ที่จะกด เคลียร์กันนะ นี่หัวข่านี่ อ่อนก็ไอ้ซอยหัวอ่อนใส่ยำคักอยู่ นี่ขากบก็ยังอยู่ เด็กเท้าเห็นเขี้ยวฮูบน้ำมันหมดก็ไม่สุดตูกอะ เบิ้นบ่วงแมวที่นี่ก็ตักไปอีกเทื่อ เด้บ่วงกันดิ คักอยู่ว่ะ โอ้ เสียดายพอหลายๆ หน่อเนาะ หน่อน้อย แจ่วเนี่ยนะ เฮาอันแกงฮูบน้ำเนี่ยนะ ขมๆ นะเนาะ คักก็เนาะ ติดแบบนี้ไม่ได้ เรียบร้อยเลย ไม่ติดหรอก มันก็จะดี ออกไปเลาะอีกก่อนทุกคน เลาะหาเบี้ยเนาะ สองคนไปพู้น ไปเลาะยิงสองคน ไปหาอาหารไว้ตอนแลงเนาะ บ่ค่อยมีหยังกินละ บางทีก็กินข้าวกับแจ่วหน่อทูนเนาะ แดดบ่ออก ไปหายิงก็ยาก แต่ว่าเฮาแบ่งกันไปสองคนเนาะ สองคนไปหากินอยู่พุ้น สี่คนห้าคนมันไปซอกเบี้ยไม้อยู่พี้เนาะ บางทีมื้ออื่นก็ได้ลงแล้วมื้ออื่น ถ้าเบิ่งเนาะ ตอนแลงว่าสิเป็นจั่งใด สองคนไปหายิงว่าสิหมานบ่ หางนกทุกคน ไข่สองหน่วย นี่ โอ้ย สุกมา เบิ่งอยู่พี้ บ่ฮู้เลยนี่ บ่คือเลยหางนก ตอนเข้าเบิ่งไกลๆ ป้อมมันดอกน้อย มันจะไปเลาะอยู่นี่เลยเนาะ เลาะหาเบี้ย เออ เห็นแล้วทุกคน นี่ดอกหนึ่ง โอ้ย ออกไกลกันอยู่เนาะ กับดอกน้อยๆ นี่อีก พี้อีก โอ้ หลายอยู่ หลายอยู่ ค่อยดึงละ เอาฮากมันให้เบิด ดอกน้อย ดอกน้อย ใหญ่เติบ หักใหญ่ หักใหญ่ตัวนี้ ดอกใหญ่ดีทุกคน คันดอกใหญ่ว่าซั่นนี่ ได้ส่ำใดส่ำหนึ่งก็ฮอดโลเนาะ คันดอกน้อย ดนหน่อยหนึ่ง ซอกนี่ แบบนี้ก็ออกคือกันนี่ ที่น้ำพัดลงมาเนาะ ไหลมาจะจับอยู่แถวนี้ บ่เห็นละ น่าจะมีแต่สองสามดอก เจอเห็ดทุกคน มันเห็ดอิหยังบุ ออกนำขอนไม้โดก หลายเติบนะ เต็มเลย จะกินได้ดูกินบ่ได้พุ้นเนาะ ไผเคยกินเม้นบอกเลยเด้อ ดูกินบ่ได้บ่ น่าจะบ่ได้นะ เบิ่งนี่ หลายเนาะ ซอกเบี้ยต่อ พรานตูนเจอหางนกอีกแล้ว เพิ่นมาเก็บอันเบี้ยอยู่เมื่อกี้ เห็นแม่นบินออก โอ้ หมากมีนำทุกคน มีป่านะคน ออกอันนั้นเบิดแล้ว เต็มเลย ตัวนั้นคือสิมากินเนาะ ตัวหอน ตัวหอนตัวแม่นกิน อันนี้หางนก โอ้ มีสามหน่วยไข่มันเห็นบ่ ตัวขาวอีกฮะ สามหน่วยเนาะ สิบ่กวนมันเอง ย่านมันสิบ่มาหาง ต้นหมากมี หาเบี้ยหากันมา คนละเล็กคนละน้อย หามาบางแลง นั่นน่ะ พวกจุดนี่เนาะ บ่ ต้นก็อยู่นี่แหละ นี่มาแล้ว แม่นเหรอ ของต้นก็อยู่นี่เลยเนาะ ต้นอยู่หั่นน่ะ เออ ยุงมาละ ครบแล้วติ ยังผู้หนึ่งนี่อยู่นี่ เอ้ย เออ ผู้นี้ถุงนั้น โอ้ พอเคยเห็นไปสามถุงตัวนี้ ธรรมดา สี่ถุงนะ ถุง ตัวนี้เนาะ สี่ถุง หลายเติบ สี่ถุง เบี้ยใหญ่ สละเข็นแคบท้องอันหนึ่งเมื่อกี้ปึ๊กลงไป ชุดลงไป ได้หลายเติบก็ไปหั่นได้ประมาณสามสี่เบี้ย ตีก็ได้สองสามเบี้ยกลางท้อง ได้อยู่ มันบ่หลาย อันนี้มัน ดิ ดู นี่ แม่นอยู่ทางบนนี่ มีตัวนะ ง่ายกว่านี้ ตัวนี้จะเป็นเครื่องกลางสีทองเนาะ ราคาแพงก็น้อยหนึ่ง จะบ่คือกันนะ ตัวนี้มันจะเป็นลายไป ตัวนี้จะทอง มีตัวหนึ่งทองเหลืองกว่านี้อีกเหรอ ตัวนั้นแหละของแท้นะ ยังอ่ะ นี่ลืมจื่อ ถ่ายว่าในลืมจื่อ เขาเอาเป็นโลให้ลืมจื่อกะ ฮะ เขาเอาเป็นโลอะ เขาก็สั่งเป็นโล แต่ว่าเป็นขีดก็เอา เขาจะได้เท่าไหร่ก็เอา เออ เงาเลย ผ่านต้น ผ่านปี เออ อยากนอนติ ผ่านบุญกันแนวใด เมื่อยอยู่วะ ว่าป้าน่ะแนวใด คือเก่า คืออยู่ห้องแอร์เนาะ ผ่านต้นก็เอาฟืนลงมาอีก โอ้ เณรน้อยเด้อนี่ หากะสิกวังหนึ่งครับ บ่คือตอนอยู่กับผู้สาว ตอนอยู่กับผู้สาวเมื่อยแบบหนึ่งอะเนาะ มาป่าเมื่อยแบบหนึ่ง ป่าเมื่อยแต่ขา ถ้าเบิ่งสองผ่านนะ เจอปืนแพร่เนาะ ไปเลาะยิงอยู่พุ่น เพิ่นมาเทื่อเนาะ ว่าสิมาบ่ 5 โมง 5 โมงครึ่ง รอท่าเบิ่งกระเจ้า 5 โมงครึ่ง อีกชั่วโมงหนึ่ง นั่งลิ้นท่า เดี๋ยวเขาก็มา 6 โมงครึ่ง 7 โมง เขาไปนั่งต้นหมากนั่นเนาะ หมากเขียวๆ ตัวก็น่ากิน วะ ไปนั่งอยู่คนด้าน แล้ว แจ้วอย่างเดิม เรียกว่าบ่ได้ แต่น่าจะถึงน้อยนั่น นึ่งข้าวไว้ โอ้ บันไดเนาะ ตัวบนหน้าผาบ่ได้นั่งอยู่นะ มันเตื้อเอาบันได ไอ้นั่งอยู่ขึ้น มันต้องมากินกระท่อมที่ไม่มีเขาครับ โอ้ย บ่ได้กินข้าวใบแจ่วแล้ว โอ้ ตัวใหญ่อยู่เด้เนาะ ฮอกแดงสองตัว บ่ ตัวหนึ่งตัวน้อย ตัวอ่อน ตัวหนึ่งฮอกงัว ตัวหนึ่งฮอกควาย มีลูกมันอันนี้ นกน้อยตัวหนึ่ง จับมันเลยแบนเลย เออ เมียนี่ไอ้กูบ่นอน มาที่กู นกนี่นกฆ่าเขาเลย เขาคือเขาก็เขามุ่นแล้ว โอ้ย เขามุ่นแล้ว ออกกับมันนี่เขามุ่นแล้ว มะนาวก็ยังอยู่ดิ นั่นรถเป็นตกกันนั่นนอนนอน มันนอนนอนแห้งปกติ จะได้บ่เข้า หรือว่าเข้าตัวเช้าหรือมันสิเข้าตัวค่ำๆอยู่ นกตัวเดียว มันบ่ปักใส่ กัน นอนเลยก็เลย แล้วมันได้ยินเสียงแป๊ะ อ้าว มันอยู่นี่นอนอยู่ โอ้ อันบ่ได้ผิวบอกโต ไอ้เห็นนะ ยันมึงเอิ้นใส่กู ยันมันได้ยิน ไปไวขนาด เจ้ายิงเบิดวะนี่ แค่บ่ได้ออกหมัดเนาะ ว่าอยู่ทางนี้ฟังเสียงปืนบ่ได้ฟังจักเทื่อ ตอนเล็กย่าง บ่ได้กินอยู่เนาะ มันไป มือเดือดแพท เป็นตัวมือแพทอีก ไข่แต่ วันเสาร์บ่ทันกินข้าวใบเกลือ ข้าวใบเกลือให้ได้ โอ้ ผมดีใจ เห็นแสงตะเวน มันจะทั่วหมด เข้าไปให้ได้ คนมันก็เนาะ เขียวๆ ว่านั่น หมูนะ มันบุญยากเลย โอ้ พันตีเข้าไป ก่อน ตีไปพุ้นบ่ ก็ได้ยินเสียงปืน บ่ได้ยินนะ สิทัน จะลกคนไว้ก่อน ไม่มีใครยิงเยอะ กาแฟพยังอยู่ว่ะ มีป่ะ เบิดแล้วป่ะ เบิดแล้ว เขาพูดยังว่าบุญ หมด น้องไม่ได้เอามา แม่นล่ะ เขาไผ่ว่ายังวะ เมื่อคืนก็บ่กิน เปของเขายังเหลือสามถุง นี่ เออ พอดีมื้อแลง โอ้โห เมื่อคืนนี้บ่ได้ไปก็เลยบ่ได้กินซะ เมื่อคืนแต่บ่ได้กิน เมื่อคืนนี่ขี้คร้านลุกนี่มันลุกยาก มีแต่เจ้าของกินเมื่อคืน คนเงียบบ่ได้ เออ มีดไปใส่ละ มีดมะกรูดนี่ เดินทางมา มา เป็นไงเนี่ย เจ้าอาวาส กล้องคอ กล้องข้าง เจ้าอาวาสลงมือเองงาน กล้องบ่ากุ้งแบบนี้ นิดน้อยท่าสั่น นิดน้อยนอนอยู่ นิดน้อยเนี่ย มีครูบากับมัน มันยังเกาะสารวัตร สารวัตร ครูบากับสารวัตรลก ลกโก เดี๋ยวผมไปถ่ายคลิปไปทีนี้ ภาพของผมดูเองไปเลย เป็นบ่พากบ่เอง มันบ่มีอรรถรสและผู้ฟัง แต่พากทีหลังมันบ่มีเสียงหลายคน มันก็บ่คักโก ข้าพเจ้าผู้อันถ่ายนี่ก็เป็นพอออก ไม่ไหว เออ บ่ ตีสารวัตร ตีสับปะเลอ เป็นสารวัตร เป็นสารวัตรสิ ผ่านบุญ ล้างมันก่อนเนาะ แต่มันเพิ่งกัน ซ้ำบ่สวยสิวะ วางแรงอยู่ ตัวไฟมันได้ ฟังอยู่ เอาไว้ไหมเอา ไว้พ่นกับพวกมึงให้มันมา เอาอีหลีเลย ใส่แต่ว่าพวกมันพวกมันจะซีซีมัน เรามันไม่ได้นี่ก็แจกไปก่อนอย่างนี้เนี่ย ก่อนนะ นะครับ ต้องมา ยอกยอกเลย ก็ยังไง เอาเมื่อคืนเมื่อคืนเนี่ย คนต่อไป นี่ บ่เอานี่ ไม่ได้ มึงไม่เอามาว่ากุ้ง ฮ้อนควันเลย รู้เด็กกุ้งโทรศัพท์มึงก็แจ้งดิ ปันปันบ่ไหวเพิ่นว่า หิวแฮง สุดยอด สุดยอด พันสังวาน อันนี้เปลี่ยนกระเป๋าละ เป็นแบบนี้ ใบกระฮอกมันได้ก่อน สองตัว เครื่องมันนั่น เฮ็ดลาบเนาะ กินน้ำปืนแวงนี่นะ ปืนแวงนี่คือสิแซ่บเลยนะ ปืนแวง เอาผู้สาวมานำ การ หลาย จัดการเซฟสังวาน กะสิจี้เอาเผ็ดแฮง จี้ตัวเดียวเลย จี้ไปกลับ อุ้ย มันเผ็ดพุ่งอยู่ เขาให้หอมคักเลย ได้แล้วเชิญ นั่นแหละ อย่าไปให้มันเถาะ เซฟสังวานเพิ่นเฮ็ดให้กินมื้อนี้ แซ่บๆ เพิ่นว่า เสียอย่างเดียวบ่มีเหล้าขาวมื้อนี้ โอ้ เบิดหวังเลย กินปุ่มจนมื้อแรกพุ้นนะ นี่นะ ชนะมาจากแสนปลายนี่ ชนะมาหลาย ทุกอันหวนมันดึงมาสองตัว เออ ใส่เบิดเลย ทำนั้นเลย ของเฮาก็ยังบ่เคยหลาย จะหอมดีกว่า พอแล้ว บ่ต้องเอามาอีกแล้ว บ่ จี้กลับ เออ นี่บักเผ็ดดิบมานี่ คือว่ามักไผมักมันเอาลูก บ่ จี้กลับอันนั้นแหละคักนะ คักก็ จี้เผ็ดนะมันหอม ใส่พริกป่นลงไป พริกผง พอแล้ว บักแพรมันบ่กินเผ็ดนี่มันไห้ นี่คืออัน คือบ่ใส่ก่อนเลยอัน บ่ มันบีบมะนาวซะก่อน เจ้าใส่ทีหลัง มันยังฮ้อน มันมาดนะ เออ โห มันฮ้อนเด้ เขาคนก็ได้ เจ้าใส่ทีหลัง คนซีมันก่อน นี่ มันติดดิบกับบักลาย นี่ เดี๋ยวนี้ก็ อันนี้ตับมันหอม โห ก็บ่ฟ้าวบีบสิเบิด เดี๋ยวมันส้มคือบ่แซ่บเด้ โอ้ กลิ่นมันสุดยอดเลย นี่วิถีชีวิตคนป่านะ เอฟซี เว้ย กินอยู่ป่าเฮ็ดจั่งใดก็แซ่บเนาะ แถมมีสัตว์ป่า นำเลยมาหาเด้อ เอฟซี แต่ละคนนะ มาหาโลดพันลี แว่นเนาะ พันสังวาน ใส่สังวาน เก่าแหละ ถ้าอยากได้ปูได้ปลา พุ้นแหละ ห้านทรายมือสองเด้อ ทรายมือสอง เออ ได้ปลา ส้มปู ส้มปลานี่ งาม แซ่บ ปลางามๆ ปลาน้ำโขง ถ้าใส่เบอร์ 2 นำโลคือเก่า ปุ๋ยนะ มันเก่า บ่เค็มบ่ล่ะ คือฟานเฉย กูยึดติดฟานอยู่ ผมบ่รู้ ว่ากันบ่แพ้กินเผ็ดนี่ซะยิงเนาะ คักสุด แต่ว่าย่านอันจีเผ็ดแล้ว ชิม ผู้คักแล้วบ่ใส่เยอะมึงเนาะ แซ่บอะ เสียง เขาจะจางนิดนึงได้ว่ะ ใส่หน่อยเดียว จางนิดนึงเนาะ จางเกลือเหรอ เออ ใช่แล้วว่าหัวเกลือวะ ใส่อีกก็ได้ นั่นแหละก็ได้ จะจางอันนี้เพื่อความหอมลงดิ จะจางเถอะก็ มันส้มพอดีเลยเนาะ โอ้ หลายคนละ พอแล้ว เออ พอแล้ว เรื่องส้มหัวพอดีได้เรื่องส้มมา โน่ บ่เผ็ดเลย น้อยพวกยากลับเอา กลับเอา มันบ่กินเผ็ดเด้ อีตัวพวกมันเขาบ่กินเผ็ดเด้ ไปเอาตามใจเท่าไหร่ก็บ่ได้ สำหรับเฮานี่กินจน เออ ได้อยู่อ้ายหั่น บ่ยากดอกอ้ายหั่น เอา ลุงฮุบลงมา บ่ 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 เบิ่งก้นมันเปื้อน ก้นมันเปื้อน ค่อยๆ เคี่ยวเอา นี่เนาะ ใส่ผักลงไปแล้ว เดี๋ยวอีกแล้ว เดี๋ยวอย่างอีกวะ ครบแล้วเนาะ ครบแล้ว โอ้ย เอาหยังมาเปลี่ยนก็บอกแล้ว แบบนี้ ลาบซี้นเป็นถ้วยมา ซอยจุมันยังบ่ออกเลยนะ เอานี่ลาบซี้นนี่ ซอยจุเอามา โดนๆ ได้กินเทื่อนึงเนาะ ปีนี้ได้เนี่ย ปีนี้หาก็ได้กิน เป็นซี้นงัวซี้นควายเฮาได้กินดูเด้ อันนี้หาก็กินดีกว่านี่ โอ้ คักแล้วนะ เอาละ โอเค โอเค ผัดบุญจี้เผ็ดกับหอม ๆ ป้าทุบ อื้อ เบิดเท่านั้น มา มา เอาเบิ่งล้างถ้วยล้างบ่วง ผ่านต้นเนาะ เอาไปครับ เณรน้อย นอนท่าแฮงไว้ไปการ ฝนบ่ตก ตัวใหญ่ มา ล้างกันเนี่ย ตัวนี้มาเนี่ย เอาหมากเผ็ดเดี๋ยว หมากเผ็ดดิบ นี่หมากเผ็ดเดี๋ยว ไอ้เจ้าไป ดิบ เก็บใส่เลย ดิบนี่ เออ เก็บมา เอาตัวไอ้หักคนมา เหมือนหัน บ่ายมัน โอ้ เนาะ คันเราบ่เบิดนี่ คักสุดเลย คันเราบ่เบิดนี่ ใส่ลูกโดด ใส่ลูกโดด เมื่อกี้นะ พากินโป้งพุ่นเลย มื้อแรกกัน ใจเย็น แท้กินจัก 30 พันเลยย่า ลาบกระฮอกแซ่บๆ แกงกระฮอก มา มา กินข้าวนำกันเด้อ พี่น้องเอ้ย กินกับอัน ผานสังวาล มาได้หมดทุกคน นะ เณรน้อยเนาะก็ อันนี้สังกะรี อันนี้ สังกะรีวะ โอ้ ลูกโดดก็มีสองแบบเลย อื้อหือ เจ็บมือดำหน่อยนึง แบบดิบ บ่วงครบ มีละบ่วง ครบเลยนะ ลูก โอ้ ตัวนี้ ตัวน้อยลูกอ่อนนี่เนาะ ตัวอ่อนเนาะ ยำได้เว้ย ลูกค้ามันก็ เดี๋ยวเราการทางไหน เราการทางไหน โอ้ คักเลย เอาคมๆ ไปสิ คักสุด ง่ายหนึบหนับเนาะ หลวงพ่อว่าขนมมันบ่ได้ บัดมึงตัดลง มึงก็เอาลงให้กูในแน่ที่ว่า มันบ่ได้ฮ้ายสัว ว่าเบิ่งก็กดไลค์ให้แม่ สูจะเบิ่งละลา แม่นบ่ได้ฮ้ายสูไปเสีย อเถอะเด้อ จานปะ โอ้ มักแบบฉันบอกอันนี้ จานนำกบก่อน เออ ฮ้อน ปิดตัวนี้ หลัง หัวบาด เละจับเทดู เชื่อตาดี ใช่ไหมดีวะ โอ้ย โอ้ ที่ได้นะ โอ้ ที่ได้นะ โอ้ย โอ้ยโธ่ จานกินเลย นี่คือซื้อมาเลย เฮ้ย ใช่ไหม คุณ เนี่ย ฮะ มอน มะแกง เดี๋ยว คามือมาดึง ที่หักอันนี้ปั่นบักตี้ก่อน ให้มันแห้ง เอาน้ำมันมาสูดเลยวะ โอ้ งาบนะครับเนาะ ตัวน้อยอ่อน งาบไอ้ตัวใหญ่ หลังจากกินข้าวอิ่มแล้วทุกคน เขาก็ไปแยกทางกันละ คนหนึ่งไปพุ้น คนหนึ่งไปพุ้น อีกสามคนมันไปหากบอยู่ห้วยหั้นเนาะ ตุนเสบียงไว้มื้ออื่น เฮากับพรานบุญมันสิออกไปเลาะทางนี้ แบ่งกันเป็นสี่กลุ่มเนาะ มื้ออื่นก็บางทีก็น่าจะมื้อตอนเช้า บางทีก็จะซอกเบียร์จักหน่อยหนึ่งเนาะ เบียร์ใหม่จักหน่อยก็จะกลับละมื้ออื่น ข้าวก็เบิดละ เป็นมื้อที่สี่เนาะ มื้อที่สี่ คืนที่สาม ติดตามมึงเด้อ มื้อนี้สิหมานบ่ อยู่หากินมื้อนี้ เลาะกลับแล้วทุกคน บ่เห็นหยังเนาะ บ่างน้อยตัวหนึ่งก็ยิงบ่ได้ซ้ำ นี่ยังกิน บ่างน้อย บ่ถืกครับ ปืนพรานบุญสับบ่แตก ต่อยซะ ไกลๆก็บ่ถืก อ้อ ยังเลย พูดอยู่จะถูกพายบ่ได้ มันได้เลย พรานเพอ้าปากกักซัก มันมีสตาร์เลยเด้ ใส่ยิง ตัวตี้ เดี๋ยวบ่างอีก เออ อันบ่างนี่แหละยิงเมื่อกี้นี่บ่คือกัน นี่ หมดตัวนี้ใหญ่กว่า พันยันตี้งับตัวนี้ บักเพง บักเพงที่ทันไป เอ้า มันยิงไปทับนี่ ตัวนะ ได้ยินเสียงปืนอันยันพันนึงก็ อุ้ย หมดแล้ว ตกลงศพ ส่งเห็นมือจะเห็นอีกร้อยไปส่งน้ำมัน เจ้ายิงเห็นวะ เอ้า อันนี้บักเพงยิงในบ่างนี่ มึงหัวมันดิ มึงปืนหัวมันดิ พอได้กินแล้ว เอาประมาณคนอื่นมา ให้ยิง ตายดีนะ เอา ว่า พันเลยขี้กระตึกได้เลย เออ มือปูนะ บ่างงัวตัวใหญ่เติบ พอได้กินเนาะ มันๆๆ บุญ พอได้กินมื้ออื่น ยิงอยู่แถวคลองห่อนนั่นเด้ อยู่นี่บ่ เดี๋ยวจะนอนกันเนาะบัดนี้ ยิงเห็นอยู่ มื้อเช้าแล้วตื่นมาค่อยว่ากันใหม่ มันตกมันไปทางไหน บ่ฮู้ยังว่า จานกบกินมันเป็นเรื่องเอง สบายดีทุกคน มื้อที่สี่แล้ว คืนที่สาม จับดู ปี ฝนยังตกคือเก่า เดี๋ยวจะกินข้าวจะออกเมือละ หลับเช้าก็บ่ได้ โอ้ คนหมานจำนี่หมานตลอดเลยเนาะ สิได้เป็นคนป่านั่นเลย ใช่กินเลย ตัวประมาทได้ มันมีเมือ มีป่าแล้วบัดนี้ได้ อันมืดเอา ทางหน้า พบพ่อกันใหม่ อาหารเช้ามื้อนี้ สมุทรสาครทางเลย บุญเข้าใส่เข้าไปนะ มันมีมาใหม่พอดีนี่ โอ้ หอนคนขนาดนี้ ตบกบคือเก่า มันก็มีอยู่ เออ ไปพอดีมันกินไปเรื่อย ๆ เป็นปลาจับอยู่ฮะ หลับบ้าง ไปบ่ได้นี่แหละเขาก็ คนมันบ่ เออ มันก็บ่เป็นข้างใต้วัดกันอยู่ในโคนอยู่ในเฮือบหินมาว่ามันก็ได้ และอยู่แท้ๆ คนนั้นมันจังยัดไปแถวใกล้นะ เออ พวกมันก็บ่มีตุ้มไปเลย คันเอามีพวกตุ้มอยู่ข้างใต้สั่นกึกๆ เลยมึง เฮ้ย มื้อนี้หนาวครับ เจ็บหลังนี่ฮะ กับข้างนี่ อ้า มึงไม่ตัวห่าเลย พอดีเลย หมดคนละลุกลง บ่อะไร นี่ขึ้นจังซี่แหละ ป้า แต่นอนอยู่นี่แต่เมื่อคืนนี่มันนอนสบายละ เอาละปู ฝนมันหักบางไกล เออ ฝนมาเปล่านี่มาปกที่นี่พอดี วิทย์แหละ งานมันเดี่ยว งานมันเดี่ยวเลย ตุ้ยเขาจะไปนอนเบียดนำเขาเจ้าพุทธ นอนไม่ได้ลำ เพราะว่ามันนอนง่าย เลยนะ เน้นเลย นิ่งบ่ได้เลย โอ้ คนนี้อุ่นเลย ใครจะมีขวดแล้ว นี่นะทุกคน หลังจากกินข้าวอิ่มเราก็จะได้ออกเมือละ ฝนก็ตกเนาะ ลัดเซาก็บ่ได้ มีแต่ตื่นขึ้นมาแล้วก็กินข้าว กินข้าวแล้วก็ออกเมือเลยเนี่ย หาเบี้ยไม้ก็พอละ มันก็บ่ค่อยมีแล้วเนาะ คืนที่สี่ คืนที่สาม มื้อที่สี่ ที่เราอยู่ป่าเนี่ย ใครชื่นชอบคลิปแนวนี้ก็ฝากกดไลค์กดแชร์ได้เด้อทุกคน เพื่อเป็นกำลังใจในคลิปต่อไปเนาะ ไว้เจอกันใน EP ต่อไปเด้อ EP นี้ได้จบไว้เพียงเท่านี้เนาะ เดี๋ยวเดินทางกลับบ้านก่อน บรรยากาศงามๆ ทุกคน ทะเลหมอกนะ ภูผาป่าดงช่วงฤดูฝน